부산 콘서트 마치고 이제 대구예요. 오빠 저 포옹 듣고 있었어요. 포옹 노래 너무 좋지. 완전해지는 거 알아 너. 정연아 하이. 이제 녹음을 또 하러 가야 되는데 목이 너무 안 풀리네. 진짜 미쳐버리겠네. 에릭 형 안녕하세요. 보고 싶습니다. 만약 포옹이라는 곡이 내 곡이었으면은, 제 곡이었으면은 프리어그 정도는 했을 텐데. 좀 그런가? 어깨 왜 이렇게 넓어요? 뭐 그렇게 넓진 않아요. 진짜 넓진 않습니다. 속눈썹에 뭐 묻었어요. 왜냐면 곡 이름이 포옹이니까 프리어그 정도는 할 수 있지 않았을까? 눈 끝에? 부산 진짜 좋았어요. 감사합니다. 저도 덕분에 좋았어요. 실은 서울에 도착한 지 얼마 안 됐어. 저도 16일 콘서트 이후 매일매일 멜로망스 노래. 밤새도록 듣는 중. 밤새도록도 좋지. 밤새도록 딱 짝사랑 시점으로 썼어요. 파인옷도 볼 수 있겠죠? 네. 이번에 좀 너무 파였었죠, 옷이. 근데 되게 콘서트 아니면은 그런 시도를 할 수가 없으니까. 저 이번에 성남 콘서트 가요. 조심히 오세요. 염해야 해요 오빠. 이미 옷이 정해졌어. 염일 수 없어요. 오빠 후드티 안 만들어주는 거예요? 사람 설레게 해놓고. 후드티도 얘기해야지. 실제로 보면 진짜 말랐던데. 이번에 그래도 좀 뺐죠, 살을. 이번에 좀 뺐죠. 근데 한 5, 6kg 정도만 더 빼고 싶다. 더 말랐으면 좋겠어. 왜냐면 이제 개인 앨범을 준비 중인데. 준하 형 안녕하세요. 보고 싶습니다. 개인 앨범이 이제 뭔가 일기장 느낌이 될 것 같아가지고, 그리고 좀 발라드 앨범이고. 잘생겼다. 형 결혼하셨잖아요. 결혼하셨으면 됐지. 저도 언젠간 따라가겠습니다. 무슨 소리 나요? 이게 그 동파될까봐 물을 틀어놨어요. 다. 콘서트에서 편지 전달할 수 있나요? 아니요. 전에 그 퇴근길 할 때 원래 진짜 감사한 마음에 한 분 한 분 다 인사를 드렸었거든요. 남도야 안녕? 한 분 한 분 다 인사를 드리려고 웬만하면 했는데 사고가 너무 많이 나서 이번에는 가까이 가지를 못해요. 그래서
라이브 듣고 와서 에어팟으로 노래 들을 맛이 안 나요. 다행이다. 라이브가 더 좋다는 거잖아요, 그죠? 그러니까 멀리서 봤을 때보다 가까이서 봤을 때가 더 좋다는 거 아니야? 그럼 너무 좋지. 준하 준하 형 지금 한 장 걸치고 계세요? 부산은 안 추워요? 부산이 그래도 서울보다는 따뜻했던 것 같아, 확실히. 실제로 보니 더 멋졌어요. 송영님 죄송합니다. 절대 제가 그러지 않았습니다. 엄마랑 서울콘 보러 가요. 오, 조심히 오세요. 오빠 또 보고 싶어요. 또 와요. 콘서트 또 오면 되지. 매주 지방에서 같이 노는 듯한 느낌으로 하면 되겠다, 그죠? 왜 카메라는 실물을 담지 못하죠? 그냥 실물이 그렇게 생긴 거야. 카메라가 아니라 제가 그렇게 생긴 거예요. 9살 아들이랑 성남콘 보러 가요. 조심히 오세요. 진짜 라이브 듣고 또 반응 감사합니다. 상추 먹방 보여주세요. 제가 나중에 형을 위해 보여드리도록 하겠습니다. 잘생긴 걸 본인만 모르는 편. 잘생긴 편은 진짜 아니고 그냥 서글서글하게 생긴 거지. 잘생긴 분들은 따로 있어요. 말하는 거 처음 봤는데 엄청 애교 있네요. 저 애교 있는 편은 아니지 않나? 고생했다 민석, 고맙다. 와, 술 짱 못 마시는 김민석이다. 아, 많이 마셨잖아요 저 형. 아니, 어제 실은 끝나고 이제 구름 형이랑 친구들이랑 이제 했는데 제가 좀 많이 마셨어요. 그래서 이렇게 좀 잤거든요, 형 앞에서. 아, 저 애교 많지 않죠, 형. 근데 이따가 녹음하러 가야 돼가지고 좀 있으면 또 녹음하러 가는데. 나도 콘서트 갈래. 콘서트 와요. 되게 괜찮아요. 그리고 저희가 라이브가 괜찮아요. 라이브가 진짜로 좀 들으면 잘하는데 뭐 이러실걸? 오늘 무슨 녹음이에요? 알려줘요, 궁금스. 이제 1월에 나오는 곡인데 같이 했어요, 누구랑. 그래서 좀 기대해 주셔도 될 것 같아요. 포옹도 그렇고 오늘 녹음하러 가는 것도 그렇고 평소에 들려드렸던 음악보다는 좀 다른 매력을 보여드릴 것 같아요. 진짜 라이브 들으면 충성하게 됩니다, 무조건. 아, 라이브 들으실 때 충성했어요, 이렇게? 몇 곡 녹음하시는 거예요? 저 오늘 한 곡 해요, 한 곡. 이번 콘서트 라이브는 당연 좋았고 무대도 너무너무 예뻤어요. 이번에 무대 감독님도 그렇고 신경 많이 쓰셨거든요. 동화 노래 한 소절만 불러줘요. 너를 위한 이야기로 있어줄게.
그래서 후드티 만들어 주시나요? 일단 말씀은 드려볼게요. 진짜 말씀 바로 드려볼게. 후드티 근데 예뻤는데, 후드티 이번에 저도 입었는데 핏이 예쁘게 나와가지고 좋을 것 같은데? 제가 생각외로 엄청 좀 예민한 편인데 이번에 후드티 예뻤어요. 낭낭하니. 유튜브 라이브는 왜 안 해줘잉? 아, 그럼 이따 녹음 끝나고는 유튜브 라이브로 켜야겠다. 물론 늦게 키겠지만. 뭐야 갑자기 동화? 아, 아까 어떤 분이 불러달라 그래가지고. 후드티 오버핏이에요? 오버핏이었던 것 같아요. 좀 낭낭해. 되게 여리여리해 보이게 만들어주는 옷이랄까? 아닌가? 민서가 감기 조심혀. 형도 감기 조심하세요. 헐 제2의 라이브 예고. 아 근데 안 할 수도 있고. 만약 하게 되면 유튜브로 할게요. 취중 고백도 한 소절 불러주세요. 뭐하고 있었니? 늦었지만 잠시 나올래. 너의 집 골목에 있는 놀이터에 앉아 있어. 맨투맨 후드티 같이 내주세요. 맨투맨은 아직 생각이 없어요. 후드티밖에. 만약 많이 만들었다가 다 안 사면 어떡해요? 그럼 너무 아깝잖아. 오빠 네버엔딩 스토리도 불러줘요. 그리워하면 언젠가 만나게 되는. 아 너무 높다. 너랑 너무 예쁜 너랑 껴안아보고 싶어. 너무 예쁜 너랑 입 맞춰보고 싶어. 후드티 나오면 당장 사야지. 그랬으면 좋겠다. 감사합니다. 실물이 더 멋져요. 근데 카메라가 더 멋있게 나오면 좋겠다. 그죠? 그래서 한 5, 6kg 더 빼야 되는 것 같아요. 전 요즘 갑자기 짙어져 진짜 많이 듣고 있어요. 완급 조절 너무 좋아. 완급 조절 잘하지. 제가 완급 조절 좀 잘해요. 이번에 콘서트 진짜 너무 힐링이었어요. 눈썹이 오늘 참 예쁘네요. 감사합니다. 실물 보고 얼굴 소멸하는 줄 알았어요. 그 정도는 아니지만 지금 충분히 말랐어요. 근데 더 빼면은 더 멋있을 거예요 분명. 좀만 더 빼보고. 다시 또 널 사랑하게 되었네가 너무너무너무너무 좋아요. 저도 그 곡 진짜 좋아요. 저는 이제 녹음하고 올게요. 들어가 보도록 하고 이따가 되면은 라이브 켤게요. 유튜브로. 송강 갑자기 왜 나온 거예요? 아 갑자기 헤어 선생님이 이제 저 머리 해주시는 쌤이 저한테 살 빠지니까 송강 좀 보여 뭐 이렇게 장난을 치신 거예요. 장난을. 근데 그걸 이제 동환이가 어제 콘서트 하면서 민석이 살 빠지고 송강 닮았다는 소리도 들었어요. 이렇게 확대 해석되면서 얘기가 나온 거지.
절대 안 닮았어. 우선 여러분, 전 가보겠습니다.